అయిన యేసుక్రీస్తు వారి శుభనామంలో ఈ కార్యక్రమాన్ని వీక్షిస్తున్న మీ అందరికి కూడా హృదయపూర్వకంగా వందనాలు తెలియజేస్తున్నాను. అందరికీ వందనాలండి. అందరూ బాగున్నారా? మరొకసారి ఈ విధంగా మీ ముందుకు రావడానికి దేవుడిచ్చిన కృపను బట్టి దేవుని స్తుతిస్తూ ఉన్నాను. ప్రియమైనటువంటి దేవుని పిల్లలారా, మా కార్యక్రమాలని క్రమం తప్పకుండా వీక్షిస్తున్నారని, ఆత్మీయంగా బలపడుతున్నారని ఆశిస్తూ ఉన్నాం. ఈ కార్యక్రమాలు మీ అందరికీ దీవెనకరంగా ఉన్నట్లయితే దయచేసి ఈ కార్యక్రమాలని మీరు మీ యొక్క శ్రేయోభిలాషులకి, మీ బంధువులకి తప్పకుండా షేర్ చేయవలసిందిగా తెలియజేస్తూ ఉన్నాం. ఇంతవరకు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే దయచేసి వెంటనే సబ్స్క్రైబ్ చేసుకోనండి. దయచేసి మీరు మరొకసారి జ్ఞాపకం చేస్తున్నాను, హోలీ హ్యాపీ హోమ్ వింగ్స్ అని ఈ యూట్యూబ్ ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకోనండి. తప్పకుండా లేటెస్ట్గా వచ్చినటువంటి వీడియోస్ని మీరు క్రమం తప్పకుండా చూడవలసిందిగా ప్రభు పేరిట మీ అందరికీ తెలియజేస్తూ ఉన్నాను. ఇక ఆలస్యం చేయకుండా మనం ఈ యొక్క కార్యక్రమాన్ని ప్రారంభం చేసుకుందాం. సర్వోన్నతుడా, మహోన్నతుడా, సర్వాధికారి అయినటువంటి యేసయ్య, నీకు స్తోత్రాలు. నిన్న నేడు మార్పు లేనటువంటి మహనీయుడు, మహోన్నతుడు, మాతో ఉన్నటువంటి వాడు, మాలో ఉన్నటువంటి వాడు ప్రభా. నాయన మా యొక్క జీవితాలని నీవు జ్ఞాపకం చేసుకుంటూ అనుదినము ప్రోత్సహిస్తూ బలపరుస్తున్నటువంటి దేవుడు, ఈ సమయంలో నీ మాటలని నాయన మా అందరికీ నీ వినిపించండి. నాయన నీ మాటల్లో ఉన్నటువంటి నాయన మాధుర్యాన్ని గ్రహించి, నీ మాటల్లో ఉన్నటువంటి నాయన గొప్పతనాన్ని నాయన అర్థం చేసుకొని మేము వాటిని స్వీకరించడానికి, వాటిని నాయన జ్ఞాపకం ఉంచుకుని హృదయంలో పదిలపరచుకోవడానికి సహాయం చేయండి. నీ కృపను, నీ యొక్క సత్యమును మాకు అనుగ్రహించి మాలో మీరు నివసించి మన నాయన నీ యొక్క సాక్షులుగా ప్రతిష్ఠించమని వేడుకుంటున్నాను. నాయన నీ యొక్క ఆత్మచేత నింపమని, నీ మాటలు గ్రహించడానికి కావలసినటువంటి శక్తిని ప్రసాదించమని, వినగలిగిన చెవి, గ్రహించగలిగినటువంటి హృదయమును మా అందరికీ అనుగ్రహించమని మా ప్రభుడైన యేసయ్య శక్తి కలిగిన నామములో ప్రార్థించి ఈ యొక్క కార్యక్రమాన్ని ప్రారంభించుకుంటున్నాం తండ్రి. ఆమేన్. మంచిది ప్రియులారా, ఈరోజు మనము యోహాను సువార్తలో 2వ అధ్యాయంలో 1 నుండి 11 వచనాల్లో ఉన్నటువంటి భాగాన్ని మనం ధ్యానం చేయబోతున్నాం. వాక్యపట్టణంగా 2వ అధ్యాయం 1 నుంచి 11 వచనాలు మనం ధ్యానం చేద్దాం. 3వ దినమున గలిలయలోని కానా అను ఊరిలో ఒక వివాహం జరిగెను. యేసు తల్లి అక్కడ ఉండెను. యేసును ఆయన శిష్యులను ఆ వివాహమునకు పిలువబడిరి. ద్రాక్షారసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా, యేసు ఆమెతో, అమ్మా, నాతో నీకేమి పని? నా సమయం ఇంకనూ రాలేదనెను. ఆయన తల్లి పరిచారకులను చూచి, ఆయన మీతో చెప్పునది చేయుడనెను. యూదుల శుద్ధీకరణాచార ప్రకారం 2-3 తూములు పట్టు 6 రాతి బాణలు అక్కడ ఉంచబడి ఉండెను. యేసు ఆ బాణలు నీళ్లతో నింపుడని వారితో చెప్పగా, వారు వాటిని అంచుల మట్టుకు నింపిరి. అప్పుడు ఆయన వారితో, మీరిప్పుడు ముంచి విందు ప్రధాని యొద్దకు తీసుకుని పొండని చెప్పగా, వారు తీసుకుని పోయిరి. ద్రాక్షారసము ఎక్కడి నుంచి వచ్చనో ఆ నీళ్లు ముంచి తీసుకుని పోయిన పరిచారకులకే తెలిసినది కానీ విందు ప్రధానికి తెలియకపోయెను. కనుక ద్రాక్షారసమైన ఆ నీళ్లు రుచి చూచినప్పుడు ఆ విందు ప్రధాని పెండ్లి కుమారుని పిలిచి, ప్రతివాడును మొదట మంచి ద్రాక్షారసమును పోసి జనులు మత్తుగా ఉన్నప్పుడు జబ్బు రసము పోయును. నీవైతే ఇదివరకును మంచి ద్రాక్షారసము ఉంచుకొని ఉన్నావని అతనితో చెప్పెను. గలిలయలోని కానాలో యేసు ఈ మొదటి సూచక్రియను చేసి తన మహిమను బయలుపరిచెను. అందువలన ఆయన శిష్యులు ఆయన యందు విశ్వాసముంచిరి. దేవుడి యొక్క పరిశుద్ధ లేఖన భాగములను మనం వినికిడిలో దీవించి ఆశీర్వదించునుగాక. ఆమేన్. ప్రియులారా, ఈ యొక్క వర్తమానాన్ని చాలాసార్లు మీరు వినుండొచ్చు. అయితే దేవుడు ఈరోజు మనతో ప్రత్యేకంగా మాట్లాడాలని మనం అందరము సిద్ధపడి ఉందాం. మంచిది ప్రియులారా, ఇక్కడ మనము గలిలయ అనేటువంటి ప్రాంతాన్ని, అందులో ఉన్నటువంటి కానా అనేటువంటి ఊరిని మనం చూస్తూ ఉన్నాం. ఆ ఊరిలో జరిగినటువంటి ఒక సంఘటన, అదే వివాహం. వివాహ కార్యక్రమాలు ప్రతి ఊరిలో జరుగుతూ ఉంటాయి. ఇవి మనం అందరము చూస్తూనే ఉంటాం, హాజరవుతూనే ఉంటాం. వివాహ కార్యక్రమం అంటే అందరికీ ఎంతో సంతోషం. మరి ఆ చిన్నలు మొదలుకొని వృద్ధుల వరకు కూడా ప్రతి ఒక్కరూ ఎంతో సంతోషం. ఆ వివాహ కార్యక్రమం అంటేనే ఒక గొప్ప సందడిగా ఉంటుంది. అది మరి ఇరు కుటుంబాలను, అటు వరుని కుటుంబం తరఫున, వధువు కుటుంబం తరఫున, వీరిరు కుటుంబాలని ఒకే కుటుంబంగా చేసేటువంటి ఒక గొప్ప కార్యక్రమం వివాహ కార్యక్రమం. ఇందులో స్త్రీ పురుషుడు
మరి వేరువేరుగా జీవించినటువంటి వారు ఇప్పుడు జతపరచబడి ఒకటిగా చేయబడేటువంటి ఒక గొప్ప సమయం. ప్రియులారా, ఇలాంటి ఒక వివాహ కార్యక్రమము ఆనాడు కానా అనేటువంటి ఊరిలో జరుగుతూ ఉంది. అయితే ఈ సంఘటనలో జరిగినటువంటి ఒక అద్భుతాన్ని ఈరోజు మనము నేర్చుకునేటువంటి ప్రయత్నం చేద్దాం. వివాహ కార్యక్రమానికి మరి ఆయా పెద్దలను పిలుచుకుంటూ ఉంటారు. ఇరువైపులా ఉన్నటువంటి వారు వారి వారి బంధువుల్ని, వారి వారి స్నేహితుల్ని, వారి యొక్క మరి శ్రేయోభిలాషుల్ని పిలుచుకుంటారు. అంత మాత్రమే కాదు, వారి తెలిసిన అధికారుల్ని, గొప్పవారిని, ఏమి వారిని అందరినీ పిలుచుకుంటూ ఉంటారు. అయితే ఇక్కడ యేసు ప్రభు వారిని, వారి యొక్క శిష్యుల్ని కూడా ఈ యొక్క వివాహ కార్యక్రమానికి పిలుచుకున్నట్లుగా మనం చూస్తూ ఉన్నాం. ప్రియులారా, వివాహ కార్యక్రమానికి యేసు ప్రభు వారు అలాగే ఆయన యొక్క శిష్యులు కూడా హాజరయ్యారు. ఎంత గొప్ప సంతోషం! వివాహ కార్యక్రమంలో యేసు కూడా ఉన్నారు. వివాహ కార్యక్రమంలో మరి విందు వినోదాలు ఎన్నో ఏర్పాటు చేస్తూ ఉంటారు. అయితే ఇక్కడ మనం చూస్తూ ఉన్నాం, అందరిలాగానే వివాహం జరుగుతూ ఉంది, ఆ తర్వాత విందు కూడా జరుగుతూ ఉంది. ఆ సమయంలో ఇక్కడ ఒక చిన్న లోపం జరిగిందండి. సాధారణంగా ఇలాంటివి అక్కడక్కడ తరచూ జరుగుతూనే ఉంటాయి. మరి వచ్చినటువంటి వారికి ఆతిథ్యం ఇస్తూ విందు ఏర్పాటు చేస్తారు. అయితే కొన్నిసార్లు అంచనాలు తారుమారైపోతాయి. 100 మంది వస్తారనుకుంటే 150 మంది రావడము, 200 మంది వస్తారనుకుంటే 300 మంది రావడము, లేకపోతే 400 వస్తారంటే 200 రావడము. కొన్నిసార్లు ఎక్కువ తక్కువ మరి పిలిచినటువంటి వారు రావడం సహజం. తక్కువ వస్తే సమస్య ఏమి ఉండదు, కానీ ఊహించిన దానికన్నా ఎక్కువ మంది వస్తేనే తయారు చేసినటువంటి విందు లేకపోతే భోజనాలు, ఆ ఏర్పాట్లు కొంచెము మరి లోటు ఏర్పడుతుంది. అయితే తయారు చేయగలిగినటువంటివి అయితే వెంటనే మరలా తయారు చేసేస్తారు. ఒకవేళ తయారు చేయలేనివి అయితే చేతులు ఎత్తేస్తారు, ఉన్నవే పెట్టేసి పంపించేస్తూ ఉంటారు. ఇక్కడ ఈ వివాహ కార్యక్రమంలో విందు జరుగుతూ ఉంటే వారి సాంప్రదాయంలో ఉన్నటువంటి భాగంగా వచ్చినటువంటి వారందరికీ ద్రాక్షారసాన్ని ఇస్తూ ఉన్నారనమాట. ఈ రోజుల్లో మనం కూడా వివాహ కార్యక్రమాల్లో మనం చూస్తూ ఉన్నాం. మనం స్టార్టర్ కిట్ అన్నట్టుగా వచ్చిన వాళ్ళందరికీ జ్యూసో లేకపోతే ఇంకోటో ఇస్తూ ఉన్నారు. ప్రియులారా, అలాగే వారందరూ కూడా ద్రాక్షారసాన్ని వచ్చిన వారందరికీ వారు మర్యాదపూర్వకంగా ఇస్తూ ఉన్నారు, తాగేసి వెళ్తూ ఉన్నారు. ఇంకా మరి వచ్చేవాళ్ళు వస్తూ ఉంటే ద్రాక్షారసం అక్కడ అయిపోయింది. వారు ఊహించింది ఒకటైతే మరొకటి జరిగింది అనమాట. ఎక్కువ మంది వచ్చేసారు, అందుకే వారు సిద్ధపరిచింది అక్కడ సరిపోలేదు. దానికి వారిలో వారు అక్కడ ఉన్నటువంటి పరిచారకులు ఆ ద్రాక్షారసాన్ని అందరికీ అందించేటువంటి వారు, దాని మీద ఆ ద్రాక్షారసాన్ని పంచడానికి లేకపోతే ఇవ్వడానికి నియమించినటువంటి అధికారులు కావచ్చు, వాళ్ళు కొంచెము ఆందోళన చెందుతున్నారు, సతమతం అయిపోతున్నారు. ఏం చేయాలి? ఇంకా వచ్చేవాళ్ళు వస్తూనే ఉన్నారు, మరి ద్రాక్షారసం అయితే మరి అయిపోతూ ఉంది, తాగేవాళ్ళు తాగుతూనే ఉన్నారు, ఇంకా కావాలని కోరుకుంటూ ఉన్నారు. ప్రస్తుతం అయిపోయింది, మరి అడుగుతున్నారు ఎక్కడి నుంచి తెచ్చి ఇవ్వాలి ఇప్పుడు. ఎందుకంటే అది అప్పటికప్పుడే తయారు చేసి తీసుకొచ్చేది కాదు, అది అంతకుముందే వారు సిద్ధపరిచి ఉంచారు, దానికి కొంత సమయం పడుతుంది. అయితే ఇప్పుడు అప్పటికప్పుడే అది అందించలేనటువంటి వస్తువు కాబట్టి మరి ఎక్కడి నుంచి తీసుకొచ్చి ఇవ్వాలి. ఇప్పుడు అడిగే వాళ్ళకి లేదని చెప్పి అవమానించబడాలా, లేకపోతే ఈ అవమానం ఎట్లా, లేకపోతే ఈ సమస్యకి పరిష్కారము ఎట్లా అనేది వారు ఆలోచన చేసుకుంటూ ఉన్నారు. వారిలో వారు మదన పడిపోతూ ఉన్నారు, బాధపడుతూ ఉన్నారు. ఇది గమనించినటువంటి యేసుప్రభు వారి తల్లి మరి వారికి యొక్క పరిష్కారంగా వారికి ఏదన్నా చేయగలిగింది చేయాలనేటువంటి ఆలోచనతో యేసుప్రభు వారి దగ్గరికి వెళ్ళినట్టు మనం చూస్తున్నాం. అయితే ప్రియులారా, చాలా సందర్భాల్లో మనం చూస్తాం, ఎదుటి వాళ్ళు సమస్యలో ఉన్నప్పుడు, వారు బాధలో ఉన్నప్పుడు, ఏదైనా సతమతం అవుతున్నప్పుడు మనం గమనించిన కొన్నిసార్లు పట్టించుకోం. మనకెందుకులే అనుకుంటాం, వాళ్ళ దారి వాళ్ళు చూసుకుంటారులే అన్నట్టు అనుకుంటాం. కానీ యేసు ప్రభు వారి యొక్క తల్లి అయితే ఆ సమస్య తన దృష్టికి వచ్చినప్పుడు ఆమె అంతటితో ఆగిపోకుండా, నాకెందుకులే అనుకోకుండా దాన్ని యేసు ప్రభు వారి దగ్గరికి తీసుకువెళ్ళటం మనం చూస్తూ ఉన్నాం. దేవునికి స్తోత్రం కలుగును గాక. ఇలాంటి స్త్రీలు చాలా అవసరమై ఉన్నారు ప్రియులారా. మరి ప్రతిదీ కూడా దేవుని దగ్గరికి తీసుకెళ్లేటువంటి వ్యక్తులుగా ఉండాలి. కుటుంబంలో బాధ్యత కలిగినటువంటి వ్యక్తులైతే
ఈ విధమైనటువంటి పనులు చేస్తారు. ఈ రోజున యేసు ప్రభు వారికి ఈ సమాచారాన్ని చేరవేసింది యేసు ప్రభు వారి యొక్క తల్లిగారు అన్నమాట. మరియా ఈ సమాచారాన్ని చేరవేసింది. ఇది మనం చూస్తూ ఉన్నాం. ఈ 2వ అధ్యాయంలో ఈ 1, 2, 3 వచనాల్లో జరిగిన విషయాన్ని మీకు ఇప్పుడు చెప్పాను. ద్రాక్షారసం అయిపోయినప్పుడు యేసు తల్లి వారికి ద్రాక్షారసము లేదని ఆయనతో చెప్పగా, 4వ వచనం చదువుతున్నాను. యేసు ఆమెతో, అమ్మా, నాతో నీకేమి పని? నా సమయం ఇంకను రాలేదు అనేను. ఇది యేసు ప్రభు వారు ఇచ్చినటువంటి జవాబు. ప్రియులారా, యేసు ప్రభు వారి తల్లిగారు యేసు ప్రభు వారి దగ్గరికి వచ్చి అక్కడ ఉన్నటువంటి సమస్యను వివరిస్తూ ఉంటే, అమ్మా, నాతో నీకేమి పని అని అంటున్నారు. మరి ఇక్కడ ఎవరికి పని? యేసు ప్రభు వారితో వారి యొక్క తల్లిగారికి పని లేకపోతే మరి ఎవరికి పని ఉంది? మనం ఒకసారి ఆలోచన చేద్దాం. ఆమెకైతే పని లేదు. యేసు ప్రభు వారు చెప్తున్నారు, నాతో నీకేం పని లేదమ్మా అని చెప్తూ ఉంటే మరి ఎవరికి పని ఉంది? ఒకసారి ఆలోచన చేయండి ప్రియులారా. ఎవరికి అక్కడ అవసరం ఉందంటారు? ఆ పెండ్లి విందును ఏర్పాటు చేసిన, అక్కడ వివాహ కార్యక్రమం జరిగిస్తున్న వారికి అవసరమైంది. అంతే కదండి. అలాగే ఇప్పుడు మనం ఒక వివాహ కార్యక్రమం జరుగుతూ ఉంది. ఆ వివాహ కార్యక్రమానికి వెళ్ళాము. ఆ వివాహ కార్యక్రమంలో ఏదైనా లోటు జరిగింది, లేకపోతే ఏదైనా తక్కువైంది. ఎవరు స్పందించాలి? ఎవరు స్పందించి దానికి సంబంధించిన ఏర్పాట్లు చేయాలి? దానికి పరిష్కారం ఎవరు వెతకాలి అంటే మరి ఆ పెండ్లి విందు ఏర్పాటు చేసుకున్నటువంటి వారే కదా. అలాగే ఇక్కడ మనం చూస్తూ ఉన్నాం, ఆ పెండ్లికి సంబంధించినటువంటి ఆ వివాహ కార్యక్రమానికి సంబంధించినటువంటి వారేమో యేసు ప్రభువుని విడిచిపెట్టేసి అనేక మార్గాల్ని వెతుకుతున్నారు, అనేక దారుల్ని వెతుకుతున్నారు. కానీ దాన్ని చూసి చలించిపోయి వారికి ఏదైనా సహాయం చేయాలనేటువంటి ఆలోచనతోనేమో మరియమ్మ గారు దానికి పరిష్కారం చూపగలిగినటువంటి వ్యక్తి దగ్గరికి, అనగా యేసు ప్రభు వారి దగ్గరికి రావడం మనం చూస్తూ ఉన్నాం. యేసు ప్రభు వారు అన్నారు కదా, అమ్మా, నాతో నీకేమి పని? ఇది నీ పని కాదమ్మా, ఇది నువ్వు వచ్చి చెప్పాలి, నువ్వు కాదు వచ్చి చెప్పాల్సింది. వచ్చేవాళ్ళు ఉన్నారు, వస్తారు అని చెప్పేసి చెప్తున్నట్లుగా ఉంది. అయితే ప్రియులారా, అందుకనే మనం చూస్తాం, నా సమయం ఇంకనూ రాలేదు, ఈ సమయంలో నేను జోక్యం చేసుకోకూడదు. ప్రియులారా, చాలా సందర్భాల్లో ఇది పర్సనల్గా ఎక్స్పీరియన్స్ చేసిన వాళ్ళు కూడా చాలామంది ఉంటారు. ఒక సమస్య వచ్చిందనుకోండి, ఆ సమస్యలో సతమతం అయిపోతూ ఉంటే ఎదుటి వారు చూసినటువంటి వారు పోన్లే అని వారికి ఏదైనా సహాయం చేద్దామని, ఏదన్నా పరిష్కారం చూపిద్దామని ఎవరన్నా వెళ్ళారనుకోండి, వాళ్ళు ఏదైనా చెప్తుంటే వాళ్ళ మాట పట్టించుకోరు. కానీ అన్నీ వాళ్ళు వెతికి, లేక అన్ని దారులు, అన్ని మార్గాలు వెతికి అంతా అయిపోయిన తర్వాత, ఇంకా వాళ్ళ వల్ల కాదు అనే పరిస్థితి వచ్చిన తర్వాత వెళ్ళి మీరు చెప్పండి, అప్పుడు చక్కగా మీ మాట వింటారు. కానీ మొదటే మీరు వెళ్ళి చెప్పారనుకోండి, వాళ్ళు మీ మాట వినరు. నిజమే ప్రియులరా, ఇలాంటి పరిస్థితి మనం కూడా అనుభవిస్తూ ఉంటాం. సరైనటువంటి పరిష్కారాన్ని చూపించడానికి నీవు మొదటే వెళితే వాళ్ళు నీ మాట వినరు. అన్నీ అయిపోయిన తర్వాత, వాళ్ళు చేయాల్సిన ప్రయత్నాలన్నీ చేసిన తర్వాత, వాళ్ళు వెతకాల్సినటువంటి మార్గాలన్నీ వెతికిన తర్వాత, అప్పుడు వారికి అయినా అప్పటికి కూడా వారికి మరి పరిష్కారం దొరకకపోతే, ఆ సమస్య ఇంకా అట్లాగే ఉంటే, అట్ ఫైనల్ చూడండి, అట్ లాస్ట్ చివరికి అంతా అయిపోయిన తర్వాత ఇంకా అప్పుడు చూద్దామన్నట్టుగా ఆశ పెట్టుకుంటారు. ఎవరైనా చెప్తే అప్పుడు వింటారు. మొదట మాత్రం ఎవరు చెప్పినా వినే పరిస్థితి ఉండదన్నమాట. ఈ రోజున దేవుని విషయంలో కూడా అంతే. అన్ని ప్రయత్నాలు, మానవుడు అన్ని ప్రయత్నాలు చేసి అన్నిట్లో విఫలమైపోతే ఆ చివరికి లాస్ట్ మినిట్లో అప్పుడు గుర్తొచ్చేది దేవుడు. అప్పుడు దాకా దేవుడు గుర్తురాడన్నమాట. అందుకే దేవుడు కూడా ఆయన యొద్దకు వచ్చేంత వరకు ఆయన కూడా ఏం పట్టించుకున్నట్టు చూస్తూనే ఉంటాడు. ఆయన తెలుసు, హీ నోస్ ఎవ్రీథింగ్. ఆయనకి అన్నీ తెలుసు. ప్రియులారా, నీ జీవితంలో జరుగుతున్న అన్ని సంఘటనలు ఆయనకు తెలుసు. కానీ నీవు ఆయన తట్టు ఎప్పటిదాకా అయితే తిరగవో, ఆయన వైపు ఎప్పటిదాకా అయితే చూడవో, ఆయన దగ్గరకు ఎప్పటిదాకా అయితే వెళ్ళవో, ఆయన కూడా అట్లాగే ఉంటాడు. ఎప్పుడైతే నీవు ఆయన దగ్గరికి వచ్చి ప్రభువా అని నీవు ఆయన ఎదుట
మరి మోకరిస్తావో, ఆయన సహాయం కోరతావో, అప్పుడు దేవుడు నీకు సహాయం చేస్తాడు. ప్రియులారా, ఈ రోజున మనం చూస్తున్నాం ఇక్కడ నా సమయం ఇంకనూ రాలేదు. ఏమంటున్నారండి? యేసు ప్రభువారు చెప్తున్నారు, నా సమయం ఇంకనూ రాలేదు. ప్రియులారా, ఆయన సమయంలో ఆయన ఖచ్చితంగా చేస్తాడు. ఆయన సమయం ఎప్పుడు వచ్చుద్ది అంటే, నీవు ఆయన తట్టు ఎప్పుడు తిరుగుతావో, నీవు ఆయన్ని ఎప్పుడైతే శరణ పెడతావో అప్పుడు ఆయన సమయం వస్తుంది. అప్పటిదాకా ఆ సమయం అట్లాగే పెండింగ్ ఉంటుంది అన్నమాట. ప్రియులారా, నీవు ఒక అడుగు వేసి చూడు, ఆయన వైపు చూడు, ఆయన సహాయం కోరు, నీకు వెంటనే పరిష్కారం దొరుకుతుంది. మనమేమో చేసే పెద్ద తప్పు ఏంటంటే అన్నీ మరి ప్రయత్నాలు చేస్తాం, తిరిగి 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 వేసారిపోతాం, అన్ని ప్రయత్నాలు చేస్తాం. అప్పుడు లాస్ట్ చివరికి యేసు ప్రభువారు గుర్తొస్తారు. ప్రభువా, యేసయ్యా, కరుణించయ్యా, కటాక్షించయ్యా, నన్ను ఈ సమస్య నుంచి విడిపించయ్యా అంటాం. ఈ రోజున వీరు కూడా అదే పరిస్థితిలో ఉన్నారు. వారందరూ కూడా వారికి తోచిన మార్గాలన్నీ వెతికి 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 వారు కంగారు పడుతూ ఉన్న సమయంలో లాస్ట్ యేసుప్రభు వారి తల్లి గారే చెప్తున్నారు. ఎందుకంటే, అమ్మా, నాతో నీకేమి పని అని యేసుప్రభు వారు ఒక ప్రశ్న వేసేసరికి, అవును, ఇది నేను కాదు అడగాల్సింది, అడగాల్సిన వ్యక్తులు అడగాలి అని చెప్పి ఆమెకు అర్థమైంది. అందుకే వెంటనే ఎవరి దగ్గరికి వెళ్ళిందంటే ఆ పరిచారకుల దగ్గరికి వెళ్ళటం మనం చూస్తూ ఉన్నాం. ప్రియులారా, 5వ వచనం మనం చూసినట్లయితే, వెంటనే ఆయన తల్లి పరిచారకులను చూసి ఆయన మీతో చెప్పున్నది చేయుడని చెప్పి వెళ్ళిపోయింది. అయితే యేసుప్రభు వారి తల్లి చెప్తున్నారు వాళ్ళ దగ్గరికి వెళ్ళి, మీరు ఆయన దగ్గరికి వెళ్ళండి. ఇంతవరకు అన్ని ప్రయత్నాలు చేశారు కదా, మీకు ఫలితం దొరకలేదు కదా, దీనికి పరిష్కారం దొరకలేదు కదా, పరిష్కారం దొరుకుద్ది. నేను చెప్పిన మాట వినండి. అదిగో యేసు ప్రభు వారు అక్కడ ఉన్నారు, యేసు అక్కడ ఉన్నారు, మీరు యేసు దగ్గరికి వెళ్ళండి, యేసుని అడగండి, యేసు పరిష్కారం చూపిస్తారు. యేసుని అడగండి, యేసు చెప్పినట్టు చేయండి. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. ప్రియులారా, యేసుని అడగండి, తర్వాత మీ సమస్య యేసుతో చెప్పుకోండి, తర్వాత ఆయన ఏం చెప్పాడో అది చెప్పింది చెప్పినట్టు చేయండి. ఈ మాట 5వ వచనంలో ఎంత బాగుందో చూడండి. ఆయన మీతో చెప్పున్నది చేయండి. మరలా అటు ఇటు మార్పులు చేర్పులు చేయబాకండి, మీకు నచ్చినట్టు చేయబాకండి. యాజ్ ఇట్ ఈజ్గా, ఉన్నది ఉన్నట్టుగా, వాట్ హీ టోల్డ్, ఆయన ఏం చెప్పాడో అది ఖచ్చితంగా చేయండి. ఇది యేసు ప్రభు వారి యొక్క తల్లిగారు మరియా మరి అక్కడ ఉన్నటువంటి పరిచారం చేస్తున్న పరిచారకులు చెప్తున్నటువంటి మాట. వెంటనే ఇన్ని ప్రయత్నాలు చేస్తారు కదండి, ఇన్ని ప్రయత్నాలు చేసినటువంటి వారికి ఇది కూడా చేసి చూద్దాం, ఇన్ని చేస్తే ఏమీ కాలేదు కదా, ఈ ప్రయత్నం చేస్తే ఏమన్నా అవుతుందేమో చూద్దాం అన్నట్టుగా యేసు ప్రభు వారి దగ్గరికి వెళ్ళటం జరిగింది. వెళ్తూనే ఒక కండిషన్ మీద వెళ్ళారు. ఆయన చెప్పున్నది చేయండి, ఖచ్చితంగా మీరు ఆయన చెప్పినట్టు చేయండి అనేటువంటి ఒక కండిషన్ చెప్పి పంపించింది కదా. సరే, ఇంకేం మారు మాట్లాడకూడదు, ఆయన ఏం చెప్తే అది చేద్దామని వారు ఫిక్స్ అయిపోయారు. వారు దానికి లోబడిపోయారన్నమాట, నిర్ణయం తీసుకున్నారు. సరే, ఆయన ఏం చెప్పినా చేద్దాం. ఎందుకంటే అక్కడ పరిస్థితి అంత అవసరమై ఉంది, వారి యొక్క పరిస్థితి అంత తీవ్రమై ఉన్నదన్నమాట. అది కావాలి, ఖచ్చితంగా దాన్ని సంపాదించాలి. అందువలన వారు యేసు ఏం చెప్పినా వినడానికి చేయడానికి వారు ఇష్టపడ్డారు. యేసు ప్రభు వారు మరి వారు దగ్గరికి వెళ్ళి అడగగానే చెప్పినటువంటి సమాధానం ఏంటో చూడండి. అక్కడ యూదుల శుద్ధీకరణాచార ప్రకారంగా 2-3 తూముల పట్టు 6 రాతి బాణులు అక్కడ ఉంచబడ్డాయి. డిఫరెంట్ టైప్స్ అనమాట. కొన్ని ఏమో 2 తూములు పడతాయి, కొన్ని ఏమో 3 తూములు పడతాయి. మొత్తం మీద 6 రాతి బాణాలు అయితే అక్కడ ఉన్నాయి. యేసు ప్రభు వారు అక్కడ ఆ రాతి బాణాలు చూశారు. అవి శుద్ధీకరణాచార ప్రకారంగా మరి ఆ నీళ్ళను అందులో ఉంచుతారు. జనరల్గా అవి అక్కడ ఆ రాతి బాణాలని అక్కడ ఉంచడం జరిగింది. అందులో నీళ్లు నింపమని యేసు ప్రభు వారు ఆ శిష్యులకి, అక్కడ ఉన్నటువంటి పరిచారకులకి ఆజ్ఞాపించారు. ఆ ద్రాక్షారసం పోస్తున్నటువంటి వారికి, అక్కడ ఉన్నటువంటి నియమించబడినటువంటి వారికి ఆజ్ఞాపించారు. ముందే కండిషన్ ఉంది కదండి, యేసు ప్రభు వారి తల్లిగారు మరియమ్మ గారు చెప్పారు కదా. సరే, ఆయన ఏం చెప్తే చేద్దామని వారు అదే ప్రకారంగా యేసు చెప్పిన ప్రకారంగానే వెళ్ళి 6 రాతి బాణాలని వాళ్ళు చక్కగా నీళ్లతో నింపినట్లుగా మనం చూస్తున్నాం.
7వ వచనం మనం చూద్దాం. యేసు ఆ బాణలు నీళ్లతో నింపుడని వారితో చెప్పగా వారు వాటిని అంచుల మట్టుకు నింపిరి. దేవునికి స్తోత్రం కలుగును గాక. ఎంత చక్కగా చెప్పిన పని చెప్పినట్లుగా చేస్తున్నారు చూడండి. అక్కడ 6 రాతి బాణాలు ఉంటే 6 రాతి బాణాలను నీళ్లతో నింపమని యేసుప్రభు వారు వారితో చెప్పారు. వారు కూడా ఎలా చేశారో చూసారా? చక్కగా పని చేశారు. అనగా ఉన్నది ఉన్నట్టుగా చేశారు. నీళ్ళని సగం వరకు నింపలేదు, లేకపోతే కొంచెం వెలితిగా ఉంచలేదు. పూర్తిగా అంచుల మట్టుకు నింపిరి. అనగా చెప్పిన పని చెప్పినట్టు చేశారు. లోపము లేకుండా, లేకపోతే మార్పులు చేర్పులు చేయకుండా, అక్కడ 6 రాతి బాణాలు ఉంటే 4 రాతి బాణాలు నింపకుండా, లేకపోతే 6 ఉంటే 3 నింపకుండా, లేకపోతే 6 ఉంటే 6 నింపి సగం ఒక దాంట్లో పై దాకా, ఒక దాంట్లో కింద దాకా, ఒక దాంట్లో సగం దాకా ఏదో చెప్పి. కొంతమంది ఎంత తెలివిగా వ్యవహరిస్తారంటే పని చెప్తే చేసామన్నట్టుగా చేస్తారు, కానీ అది చేయనట్టుగానే ఉంటుంది. ప్రియులారా, వారి కంట తడి తుడిచడానికి చాలామంది చేస్తుంటారు. చెప్పారా, చేసాం అన్నట్టుగా. ప్రియులారా, అది మంచిది కాదు. అది అలాంటిది వారికే నష్టం కలుగజేస్తుంది. ఈ రోజున ఇక్కడ ఉన్నటువంటి పరిచారకులను మనం చూసినట్లయితే 6 రాతి బాణలను నీళ్లతో నింపమంటే 6 రాతి బాణలను నింపారు. అది కూడా అంచుల మట్టుకు నింపినట్లుగా, అనగా శక్తి వంచన లేకుండా, ఎటువంటి మోసపూరితమైనటువంటిది లేకుండా చక్కగా విధేయత కలిగి లోబడి పనిచేసినట్లుగా మనం చూస్తూ ఉన్నాం. మరలా యేసుప్రభు వారి దగ్గరికి వచ్చి ఆ పరిచారకులు అంటున్నారు, అయ్యా మీరు చెప్పింది చెప్పినట్లు చేశాం, 6 రాతి బాణల్ని నీళ్లతో నింపామని చెప్పగానే యేసుప్రభు వారు వారితో ఏం చెప్తున్నారు చూడండి. మీరిప్పుడు ముంచి విందు ప్రధాని యొద్దకు తీసుకొని పొండని చెప్పగా వారు తీసుకొని పోయిరి. యేసుప్రభు వారు పరిచారకులకు ఏం చెప్పారండి? మొదటిగా 6 రాతి బాణాల నీళ్లతో నింపండి. వారు నింపి మరలా యేసుప్రభు వారి దగ్గరికి వచ్చి వారు చెప్పారు, అయ్యా మీరు చెప్పిన పని చేశాం. ఆ తర్వాత మళ్ళీ ఏం చెప్తున్నారు యేసుప్రభు వారు? ఆ రాతి బాణలో నింపబడినటువంటి నీళ్ళని మీరిప్పుడు ముంచి విందు ప్రధాని యొద్దకు తీసుకుని పొండి. అప్పుడు ఏంటి, ఈ యొక్క నీళ్ళని విందు ప్రధాని దగ్గర తీసుకురావడమంటావా అనేటువంటి తిరుగుబాటు స్వభావం వారిలోనికి రాలేదు. ప్రియులారా, ఏం చెప్పారో అది చేయాలి. అది కండిషన్. మరియమ్మ గారు చెప్పినటువంటి మాట. దానికి వారు లోబడిపోయారు. వారు చెప్పింది చెప్పినట్టు చేస్తున్నారు. తర్వాత జరగబోయేదాన్ని చూస్తాము అనేటువంటి నమ్మకం వారిలోకి వచ్చిందనమాట. ఒక గొప్ప కార్యం జరగాలంటే, అది చూడాలంటే మొట్టమొదటిగా మనం విధేయత కలిగి ఉండాలి, లోబడేటువంటి స్వభావం కలిగి ఉండాలి. ఎక్కడైతే మానవ నేత్రాలతో చూడలేనటువంటివి కూడా ఆ రోజున అప్పుడు జరుగుతాయండి. ప్రియులారా, ఈ రోజున చూడండి, వారు ముంచేటప్పుడు అవి నీళ్లుగానే ఉన్నాయి, కానీ వారు దాన్ని తీసుకువెళ్తున్నప్పుడు ఒక గొప్ప కార్యం జరిగింది. ప్రియులారా, ప్రధాని యొద్దకు తీసుకొని పొండని చెప్పగా వారు తీసుకొని పోయిరి. రెండోసారి కూడా వారు లోబడుతున్నారు, పూర్తిగా లోబడుతున్నారు. వారు ప్రధాని యొద్దకు ఆ ముంచి తీసుకుని వెళ్ళారు. ఆ తర్వాత ఏంటి అంటే, ఇదిగోండి ద్రాక్షారసం. ఈ ద్రాక్షారసము మీరు ఒకసారి రుచి చూడండి అంటే, ఆ యొక్క ఆ పెండ్లి విందు యజమానుడు, అక్కడ ఉన్నటువంటి ఆ విందు ప్రధాని ఏమంటున్నాడు? ఈ ద్రాక్షారసాన్ని రుచి చూసి 9వ వచనం చూడండి. ఆ ద్రాక్షారసం ఎక్కడి నుండి వచ్చానో ఆ నీళ్లు ముంచి తీసుకొని పోయిన పరిచారకులకి తెలిసింది, కానీ విందు ప్రధానికి తెలియకపోయెను. గనుక ద్రాక్షారసమైన నీళ్లు రుచి చూసినప్పుడు ఆ విందు ప్రధాని పెండ్లి కుమారుని వద్దకు వెళ్ళాడట. ఇది ఎంత ఆశ్చర్యంగా అనిపించిందో. ఆ యొక్క ద్రాక్షారసము త్రాగుతున్నాడు ఆ యొక్క పెండ్లి విందు ప్రధాని. ఆ ద్రాక్షారసాన్ని ఆ యొక్క పెండ్లి విందు యొక్క ప్రధాని త్రాగుతున్నప్పుడు అది ఎంతో ఆశ్చర్యంగా అనిపించింది. ఎందుకంటే ఆ ద్రాక్షారసం త్రాగినప్పుడు అంతకుముందు కూడా రుచి చూశాడు. ఆ ద్రాక్షారసానికి ఈ ద్రాక్షారసానికి ఎంతో వ్యత్యాసం ఉంది. ఈ రోజున అది చూసినటువంటి ఆయన, ఆ యొక్క ప్రధాని ఆశ్చర్యపోయి ఇప్పుడు ప్రధాని పెళ్లి కుమారుని దగ్గరికి పరిగెత్తుకుంటూ వెళ్ళాడు. పెళ్లి కుమారుని దగ్గరికి వెళ్ళి ఏమంటున్నాడు చూడండి.
10వ ప్రతివాడు మొదట మంచి ద్రాక్షారసమును పోసి జనులు మత్తుగా ఉన్నప్పుడు జబ్బు రసము పోయిను. నీవైతే ఇదివరకును మంచి ద్రాక్షారసం ఉంచుకొని ఉన్నావని అతనితో చెప్పెను. ఇది ఈ తతంగం అంతా లేక ఈ యొక్క జరిగినటువంటి సంఘటన అంతా మరి ఈ యొక్క ప్రధానికి తెలియదు. అక్కడ మరి ద్రాక్షారసం అయిపోయింది మాత్రమే తెలుసు, కానీ ద్రాక్షారసం మరలా ఎట్లా వచ్చింది, ఎక్కడి నుంచి తీసుకొచ్చారు అనేది ఆయనకు తెలియదు. ఎలాగా జరిగింది అనేటువంటి సంఘటన తెలియదు. అయితే ద్రాక్షారసం పరిచారకులు తీసుకొచ్చి ఇవ్వగానే టెస్ట్ చేశాడు. ఇది ఎంతో బాగుంది, ఇంతకుముందు దానికన్నా ఇప్పుడు ఇది చాలా బాగుంది. క్వాలిటీ టెస్ట్ చేసినట్టుగా మరి చూసినట్టే ప్రియులారా, ఇక్కడ ప్రధాని చూసి ఓకే అన్నాడు. అంత మాత్రమే కాదు, తీసుకెళ్ళి మీరు సర్వ్ చేయండి, అందరికీ ద్రాక్షారసాన్ని అందించండి అని చెప్పి ఈయన మాత్రం పెళ్లి కుమారుని దగ్గరికి వెళ్ళాడు. ఏమయ్యా ఏంది, అందరైతేనేమో మొదటేమో మంచి ద్రాక్షారసం పోస్తారు, వీరు కాస్త మత్తుగా ఉన్నప్పుడు వారికి ఏదో జబ్బుది కల్తీ కలిపిసిందో, లేకపోతే కాస్తంత నీళ్లు కలుపో లేకపోతే ఇంకోటి కలుపో ఏదో ఒకటి చేసి పంపించేస్తారు. నీవైతే ఏంటి దీనికి భిన్నంగా చేస్తున్నావు, అందరికి చేసిన దానికి నువ్వు చేసిన దానికి చాలా వ్యత్యాసం ఉంది. నీవేమో అంతకుముందు ఇచ్చిన దానికన్నా ఇప్పుడు ఇచ్చింది క్వాలిటీది ఇస్తున్నావి అని పెళ్లి కుమారుని అడుగుతున్నట్లుగా మనం చూస్తున్నాం. పిల్లరా, మరి ఈ సంఘటనలో జరిగినటువంటి ఆ కార్యం మీకు మాత్రమే అర్థమవుతుంది. ఆ రోజున యేసుప్రభు వారు అంత గొప్ప కార్యం చేశారు. ప్రియులారా, యేసుప్రభు వారు చేసిన కార్యం చూడండి, నీళ్లను ద్రాక్షారసముగా మార్చారు. ఇది మొదటి సూచక క్రియ అనేది కూడా మనం చూస్తూ ఉన్నాం. ఇది మొదటి సూచక క్రియ. యేసుప్రభు వారు పరిచర్య ప్రారంభం చేసిన తర్వాత దేవుని యొక్క కార్యము అక్కడ మొట్టమొదటిగా జరిగినట్లుగా మనం చూస్తూ ఉన్నాం. ఇది దాన్ని చూసినటువంటి శిష్యులు దాన్ని ఎవరెవరు గమనించారండి? దాన్ని అక్కడ ఉన్నటువంటి పరిచారకులు గమనించారు. ఆ తర్వాత ఆయనతో వచ్చినటువంటి శిష్యులు గమనించారు. అందువలన దాన్ని యేసుప్రభు వారు చేసిన దాన్ని చూసినప్పుడు వారు విశ్వసించినట్లుగా, నమ్మినట్లుగా, ఆయన యందు విశ్వాసం ఉంచినట్లుగా మనము చూస్తూ ఉన్నాం. ప్రియులారా, ఈరోజు మనం ఏం నేర్చుకుంటున్నామంటే దేవుని కార్యాలు అలాగే మనుషుని యొక్క కార్యాలు, మనుషుని యొక్క చేతి పనులు అలాగే దేవుని యొక్క చేతి పనులు చూస్తున్నాం. మనుషుని యొక్క చేతి పనులకి దేవుని యొక్క చేతి పనులకి, దేవుని కార్యాలకి ఎంతో వ్యత్యాసం ఉన్నది అనేది మనం నేర్చుకుంటున్నాం. మానవుడు కూడా ఎంతో క్వాలిటీగా ద్రాక్షారసాన్ని తయారు చేశాడు. అక్కడ పెళ్లి విందు యజమానుడు కావచ్చు, అక్కడ ఉన్నటువంటి పెళ్లి కుమారుడు కావచ్చు, ఆ విందుకు సిద్ధపరిచిన ద్రాక్షారసం ఎంతో విలువైంది, అలాగే ఎంతో మేలైంది కూడా, శ్రేష్టమైందే. అది బెస్ట్ క్వాలిటీ తీసుకొచ్చారు. పెళ్లి కార్యక్రమాలంటేనే ఉపయోగించేటువంటి సరుకులు కానీ అలాగే అన్నీ కూడా బెస్ట్ క్వాలిటీ, మంచి క్వాలిటీ వాడతారు కదండి ప్రియులారా. వారి యొక్క మరి స్తోమత కొలది వారు తీసుకొచ్చి పెడుతూ ఉంటారు. అయితే వీరు కూడా మంచి ద్రాక్షారసాన్ని, బెస్ట్ వన్, మంచిదాన్ని తీసుకొచ్చి అందరికి ఇవ్వడం జరిగింది. అక్కడ పెళ్లి విందు ప్రధాని కూడా అది తాగినప్పుడు ఏం వంక పెట్టలేదు, ఇది లీస్ట్ క్వాలిటీ అని, చీప్ క్వాలిటీ అని ఏం చెప్పలేదు. అది మంచిదిగా తోచింది. కానీ దేవుని చేతి పని అక్కడ చూసినప్పుడు, దేవుని కార్యం, దేవుడు యేసుప్రభు వారు నీళ్లను ద్రాక్షారసంగా మార్చినప్పుడు అప్పుడు అర్థమైంది. మనిషి తయారు చేసిన ద్రాక్షారసానికి దేవుడు నీళ్లను ద్రాక్షారసంగా మార్చిన దానికి వ్యత్యాసం మాత్రం స్పష్టంగా అర్థమైంది. దేవునికి మహిమ కలుగును గాక. ప్రియులారా, ఈ రోజున దేవుని కార్యాలని అర్థం చేసుకోలేని మనుషులు ఎవరైనా ఉన్నారా? ప్రతి ఒక్కరూ దేవుని కార్యాలను అర్థం చేసుకోగలరు, కానీ కొంతమంది కఠినాత్ములుగా ఉన్నారు. మానవుడు చేయలేని కార్యాలు, మానవుడు చేయలేనటువంటి పనులను దేవుడు చేయగలడు అనేది మనం ఈ రోజున నేర్చుకుంటూ ఉన్నాం. చూడండి, మానవునికి అక్కడ ఉన్నటువంటి పరిచారకులకే కానీ అక్కడ ఉన్నటువంటి వారందరికీ దట్ ఈస్ హైలీ ఇంపాసిబుల్. అక్కడ అప్పటికప్పుడు ద్రాక్షారసాన్ని వారు సమకూర్చుకోవడం అది చాలా చాలా మరి అసాధ్యమైనటువంటి పని అయింది. అన్ని విధాల ప్రయత్నాలు చేశారు, విఫలమైపోయారు. చివరికి యేసు ప్రభువుని ఆశ్రయించారు. ప్రియులారా, అందువల్లనే యేసు ఏం చెప్తే అది చేయడానికి వారు ఇష్టపడ్డారు. కానీ వారికి ద్వారాలు ఉంటే వెంటనే యేసు ప్రభు వారిని సింపుల్గా రిజెక్ట్ చేసేవారు అన్నమాట.
అది సున్నితంగా తిరస్కరించేసేవారు. ఏంటి పనులు ఇలాంటివి చెప్పేసావు, మమ్మల్ని పిచ్చోళ్ళు చేస్తున్నావా, నీళ్లు పోస్తే ద్రాక్షారసం ఎట్టయిద్ది, లేకపోతే నీళ్లు పోస్తే ఎట్లా కలుస్తుంది అని ఏదో సున్నితంగా తిరస్కరించేటువంటి వారు. వారికి ఉన్న మార్గాలన్నీ మూయబడ్డాయి, అనగా దెర్ ఈజ్ నో ఛాన్సెస్ అనమాట. అక్కడ అవకాశం లేదు ఈయన మాట వినడం తప్ప. ఈయన మాట వింటే ఏం జరుగుద్దో, సరే ఇదైనా కానీ జరిగితే మంచిదే కదా అన్నట్టుగా వారు చేశారు. కానీ ఆయన దేవుడు కాబట్టి ఆయన యందు వారు విశ్వాసం ఉంచిన దాన్ని బట్టి, అక్కడ ఉన్నటువంటి అవసరతను బట్టి యేసు ప్రభు వారు అక్కడ కార్యం చేయడం మనం చూస్తూ ఉన్నాం. ప్రియులారా, యేసు ప్రభు వారు చేసిన కార్యము అక్కడ వారందరికీ ఆనందాన్ని సంతోషాన్ని కలగచేసింది. ఈ నీ జీవితంలో నా జీవితంలో కూడా నిరుత్సాహ పరిస్థితులు, నిరాదరణకరమైన పరిస్థితులు, ఎవరూ మార్చలేనటువంటి పరిస్థితులు ఉంటే నీవు యేసు ప్రభుని ఆశ్రయించినట్లయితే నీ జీవితంలో కూడా అసాధ్యం అనుకున్న దాన్ని సాధ్యం చేయగలిగిన దేవుడు ఉన్నాడు. ప్రియులారా, దీని ద్వారా కూడా కార్యం చేయొచ్చా అన్నట్టుగా దేవుడు ఒక గొప్ప కార్యం, మిరాకిల్ చేయడానికి ఆయన ఇష్టపడుతున్నాడు. ప్రియులారా, మనం అనుకుంటాం దీని ద్వారా అవుతుందా, ఇలా అవుతుందా, ఇలా కూడా చేయొచ్చా అన్నట్టుగా దేవుడు ఒక గొప్ప మార్గాన్ని తెరవడానికి ఆయన ఇష్టపడుతూ ఉన్నాడు. ప్రియులారా, ఏదైనాను నీవు ఆయన యందు ఉంచాల్సినటువంటి విశ్వాసం, నీవు ఆయన యందు ఉంచినటువంటి నమ్మకాన్ని బట్టి ఆయన గొప్ప కార్యాన్ని చేయగలరు. మనుషులు చేసిన దానికన్నా, మనుషులు ఊహించిన దానికన్నా గొప్ప కార్యాన్ని ఆయన చేయగలరు అనేది మనం ఈరోజు నేర్చుకుంటున్నాం. ప్రియులారా, ఇక్కడ మనం చూసినట్లయితే డిఫరెన్స్ బిట్వీన్ గాడ్ వర్క్స్ అండ్ హ్యూమన్ వర్క్స్, ఇక్కడ చూస్తే దేవుని పనులకి మానవుని పనులకి ఉన్నటువంటి వ్యత్యాసాన్ని ఈరోజు మనం చూస్తూ ఉన్నాం. గొప్పగా దేవుడు చేయగలడు ఏదైనా కానీ. ఈ యొక్క విందు ప్రధానికి అర్థం కాలేదు, అందుకే వెళ్తున్నాడు, అడుగుతూ ఉన్నాడు. కానీ ఆ విషయం పెండ్లి కుమారునికి కూడా తెలియదు అన్నమాట. ఎవరు ఊహించలేనంత గొప్ప పనులు చేయగలరు. ఇది ఎలా వచ్చిందో ఎవరికీ అర్థం కాదు. అర్థం కానటువంటి జ్ఞానం కలిగినటువంటి వాడు దేవాది దేవుడు. నీవు దేవుణ్ణి అర్థం చేసుకోలేవు, కానీ నీవు లోబడి చూడు, దేవునికి నమ్మకంగా ఉండు, గొప్ప ఆశీర్వాదాలు నీకు లభిస్తాయి అనేది వాస్తవం. ప్రియులారా, ఇది ఎలా వచ్చిందో నీకు అర్థం అవ్వాల్సిన పని లేదు. చూడండి, ఏసీ ఎలా పనిచేస్తుందో నీకు అర్థం అవ్వాల్సిన పని లేదు. హెలికాప్టర్ లేకపోతే ఏరోప్లేన్, విమానం గాలిలో ఎలా ఎగురుతుందో నీకు అర్థం కావాల్సినటువంటి పని లేదు. అలాగే ప్రతి వస్తువు కూడా మరి అది ఎలా పనిచేస్తుందో దాన్ని అర్థం చేసుకోవాల్సినటువంటి అవసరత నీకు లేదు. కానీ అది నీకు ఉపయోగపడుతుందా లేదా అనేది అర్థమైతే నీకు చాలు. దేవునికి స్తోత్రం కలుగును గాక. చూడండి ప్రియులారా, మనం సెల్ ఫోన్స్ వాడుతున్నాం, కెమెరాస్ వాడుతున్నాం. అది ఏ విధంగా రికార్డ్ అవుతుందో, ఎలా క్యాప్చర్ చేస్తుందో, ఎలా రికార్డ్ చేస్తుందో ఇవన్నీ మనకు అర్థం కాదు. కానీ మన అవసరం ఎంతవరకు అంటే వీడియో రికార్డ్ అవ్వాలి, వాయిస్ రికార్డ్ అవ్వాలి, దానికి మనకు ఒక కెమెరా ఉంటే చాలు. అది ఎలా పనిచేస్తుందో అనేది మరొకని పని. దాన్ని తయారు చేసినటువంటి వాడు మరొక ఆయన ఉన్నాడు, ఆయన చూసుకుంటాడు. అలాగే దేవుడు మనతో ఉన్నాడు, ఆయన గొప్ప కార్యాలు చేస్తాడు. మన అవసరత తీరడం మనకు ముఖ్యం. మన అవసరత తీరాలంటే మనం దేవుని దగ్గరికి వెళ్ళాలి, మనం దేవుని యందు విశ్వాసం ఉంచాలి, దేవునికి లోబడి ఉండాలి. ఆయన ఏం చెప్పాడో అది మనం చేయడం నేర్చుకోవాలి. అప్పుడు ఆయన మిగతావన్నీ చూసుకుంటాడు. దేవునికి స్తోత్రం కలుగును గాక. అంతకు మించిన జ్ఞానము మనకెందుకండి? ఒకవేళ కావాలని కోరుకుంటే, నీకు అది నిజంగా అవసరమై ఉంటే అట్టి జ్ఞానం కూడా ప్రభు మీకు అనుగ్రహిస్తారు. ప్రియులారా, మనము ఎంత అవసరమై ఉన్నదో, మనకి ఎంత అవసరమైనదో అంత దేవుని దగ్గర నుంచి అడిగి పొందుకుందా. ఈ రోజున ఇక్కడ వారి అవసరత ఏంటో వారు యేసు ప్రభు వారి దగ్గరికి వెళ్ళి అడిగారు, వారు పొందుకున్నారు. అలాగే నీ అవసరత ఏంటో నీవు కూడా ప్రభు అయిన యేసుక్రీస్తు వారి దగ్గరికి వెళ్ళు, నువ్వు అడుగు, అప్పుడు ఆయన నీకు అనుగ్రహిస్తారు. ఆయన సమయము రావాలంటే, నీ పని జరగాలంటే నీవు ఆయన తట్టు తిరుగు, అప్పుడు ఆయన వెంటనే స్పందిస్తారు. అది ఆయన సమయం. ప్రియులారా, ఆయన సమయంలో ఆయన సమస్తము చేయాలంటే నీవు మొదట ఆయనకు లోబడు. దేవుడి మాటలు మనం ఇక్కడ దీవించి ఆశీర్వదించునుగాక. మనందరినీ ఫలింపచేసి ఆయన రాజ్యం కొరకు సిద్ధపరచునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. ప్రియులారా, నాతో కలిసి మీరు కూడా ఏకీభవించండి. దేవుడు ఈరోజు మనతో మాట్లాడిన మాటలన్నింటినీ మరొకసారి పునః పరిశీలన చేసుకుంటూ ప్రభు ఎదుట మీరు కూడా మోకరించి ప్రభు ఎదుట ప్రార్థన చేయండి. ప్రభువా, ఈరోజు నీతి వైపు తిరుగుతున్నాను, నీ తట్టు తిరుగుతున్నానయ్యా. అయ్యా, నీకు లోబడడానికి, నువ్వు చెప్పినట్టు చేయడానికి నేను ఇష్టపడుతున్నాను ప్రభువా అని ఒక్కసారి నువ్వు ప్రార్థన చేయి. ప్రభువు ఈరోజే, ఇప్పుడే, ఈ సమయంలోనే గొప్ప కార్యాన్ని చేయడానికి ఆయన ఇష్టపడుతున్నాడు. ప్రార్థన చేసుకుందా.
ప్రేమ నమ్మకం కలిగిన మా యేసు ప్రభువానికి స్తోత్రాలైనా తండ్రి, ఈ సమయంలో ఇప్పుడే నీ ఎదుట మేము లోబడుతూ ఉన్నాం, నీ మాట వినుటకు ఇష్టపడుతూ ఉన్నాం. అన్ని మార్గాలు వెతికాం, వేసారిపోయాం, ఇక అలసిపోయాం ప్రభువ. అయ్యా, ఇక మాకు ఏ దారి లేని సమయంలో నీ వైపు చూస్తూ ఉన్నాం. అయ్యా, మా మానవ స్వభావాన్ని మన్నించి ప్రభువ, క్షమించి ప్రభువ, నీ తట్టు తిరిగినటువంటి నన్ను, మమ్మల్ని అందరినీ మీరు చేర్చుకొనమని, మా యొక్క భౌతిక సంబంధమైన ఆశీర్వాదాలు నాయన, ఆత్మ సంబంధమైనటువంటి ఆశీర్వాదాలు దయచేయమని వేడుకుంటున్నా. కలిగినటువంటి సమస్యల నుంచి, ఇబ్బందుల నుంచి విడిపించమని, మమ్మల్ని తప్పించి రక్షించి ఘనపరచమని వేడుకుంటున్నాం. నీ రాకడ కొరకు, నీ రాజ్యం కొరకు మమ్మల్ని సిద్ధపరచండి. నీ కార్యములను మా మధ్యలో ఘనంగా జరిగించండి నాయన. చూసిన వారు ఆశ్చర్యపోవునట్లుగా నాయన, ప్రతి వారు వినుచున్నటువంటి వారి యొక్క చెవులు గింగురుమన్నట్లుగా నీ కార్యములను జరిగించండి నాయన. ఈరోజు ఈ యొక్క నీళ్లను ద్రాక్షారసముగా మార్చిన రీతిగా మా యొక్క సమస్యలను కూడా ప్రభువ నాయన ఊహించని విధంగా తీర్చి మీరు మమ్మల్ని బలపరచమని మా ప్రభుడైన యేసయ్య శక్తి కలిగిన నామములో ప్రార్థించి వేడుకొనుచున్నాను తండ్రి. ఆమేన్. తండ్రి అయిన దేవుని ప్రేమ, పరిశుద్ధాత్మ దేవుని యొక్క అన్యోన్య సహవాసము, కుమారుడైన యేసుక్రీస్తు వారి దివ్య రక్షణ ఇప్పుడును ఎల్లప్పుడూ సదాకాలము ఈ వాక్యము విని గ్రహించిన వారికి, సర్వలోక ప్రజలందరికీ తోడై నడిపించునుగాక. ఆమేన్. నేను ఎల్లప్పుడూ నా ఎదుట ప్రభువుని చూచుచుంటిని. ఆయన నా కుడిపార్శ్వమున ఉన్నాడు గనుక నేను కదల్చబడను. కావున నా హృదయం ఉల్లసించెను, నా నాలుక ఆనందించెను, మరియు నా శరీరం కూడా నిరీక్షణ కలిగి నిలకడగా ఉండును. నీవు నా ఆత్మను పాతాళంలో విడిచిపెట్టవు, నీ పరిశుద్ధిని కుళ్ళు పట్టనియో. నాకు జీవమార్గమును తెలిపితివి, నీ దర్శనమును గురించి నన్ను ఉల్లాసంతో నింపెదవు. ఆమేన్, ఆమేన్, ఆమేన్. అందరికీ వందనాలు. యెహోవా మీకు తోడైయుండునుగాక. యెహోవా మిమ్మును ఆశీర్వదించునుగాక. గాడ్ బ్లెస్ యు ఆల్.